Good morning, my dear friends. A very good morning to all of you. I am Dr. S.V. Ramarao, lecturer in English, Government Degree College, Escota. Now I am going to discuss with you the poem Digging. D-I-G-G-I-N-G, Digging. This poem is a very famous poem written by C.M.S. Heaney. C.M.S. Heaney is very popular Irish poet. He belongs to Ireland country. He is very popular in Ireland. So is very for his genius, for his wonderful works, he was awarded a Nobel Prize for Literature in 1995. So now we are going to discuss this poem. You can now see the image. You can see the image. Same as Heaney, who was born in 1939 and left his body in 2013, very recently. He died in 2013. Now please come to our poem. I will explain the poem in examination point of view, not in detail, for your to make you score well in the examination. If any question, if you come through in your examination on digging, chala easyga nu attempt cheyadaniki nenu koncham easyga ee digging ane poem ni explain chestunnanu. Please. So the poem starts with the very striking lines: between my finger and my thumb, the square pen rests snug as a gun. Very, very important. And between my finger and my thumb, the square pen rests snug as a gun. Before this, ok second chapter meeku entante, I must tell you, C.M.S. Heaney is recollecting, is remembering, he remembers, recollects his feelings. He goes back to his ancestors. తన తాత తండ్రి చేసినటువంటి పనిని తను ఒక కిటికీలో ఉంటూ, కిటికీలో చూస్తూ, ఇట్లా తన కిటికీలో ఒక కుర్చీ వేసుకొని చూస్తూ, ఇలా చూస్తూ ఈజ్ అబ్జర్వింగ్ హౌ ఈజ్ ఫాదర్ గ్రాండ్ ఫాదర్ దే ఆర్ వర్కింగ్ ఇన్ ద ఫీల్డ్ టు ప్లాంట్ పొటాటోస్. బంగాళాదుంపలను ఎంత కష్టపడి వాళ్ళ తండ్రి వాళ్ళ తాత ఎలా పండించేవారు అనే జ్ఞాపకాలను తను కొంచెం పెద్ద అయిన తర్వాత జ్ఞాపకం చేసుకుంటూ రాసినటువంటి పోయం డిగ్గింగ్. డిగ్గింగ్ అంటే త్రవ్వుట. మనం త్రవ్వుతూ ఉంటాం, ఏదైనా పంట పండించాలంటే తవ్వుతూ ఉంటాం. పార అనే పదాన్ని స్పేడ్ అంటారు, ఇవన్నీ వస్తాయి ఇందులో. సో బిట్వీన్ మై ఫింగర్ అండ్ మై థంబ్, ఇతను తన తండ్రి తాత అగ్రికల్చరలిస్ట్, ఇతనేమో హ్యాస్ బికమ్ మోడర్న్, హియాస్ బికమ్ ఈజ్ అన్ ఎడ్యుకేటెడ్ పర్సన్, హైలీ ఎడ్యుకేటెడ్, బాగా ఉన్నత చదువులు చదువుకొని గొప్ప పేరు ప్రఖ్యాతులు గాంచినటువంటి కవి అయ్యాడు అనమాట. సో తను ఈజ్ రికలెక్టింగ్ రిమెంబరింగ్ ఈజ్ కంపేరింగ్ బ్రింగింగ్ ఎస్ రైట్ కంపారిజన్ బిట్వీన్ అగ్రికల్చరల్స్ వ్యవసాయదారులకి, బాగా చదువుకున్న వారికి ఈ తారతమ్యాన్ని, భేదాన్ని ఈ పద్యంలో రాస్తూ తన గతాన్ని గుర్తు చేసుకుంటున్నాడు. సేమ్ అస్ ఈనింగ్. సో బిట్వీన్ మై ఫింగర్ అండ్ మై తన మీద గట్టి పట్టుకుంటా, తన పెన్నట తన్నే కదా రాస్తుంది, ఏ తన పెన్న చాలా బిట్వీన్ మై ఫింగర్ అండ్ థమ్, ఏ చాలా స్రగ్గే సెగ్గర్, చాలా షార్ట్ అండ్ థిక్ సెట్టింగ్ బాడీ. స్క్వాట్ అంటే అది తనతో, స్క్వాట్ మీన్స్ షార్ట్ అండ్ థిక్ సెట్టింగ్ బాడీ. పెన్ రష్ స్రగ్గే సెగ్గర్ ఈస్ కంపేరింగ్ ఈస్ పెన్నే సెగ్గర్ విత్ ఎ గన్, తన అంటే కలాన్ని తుపాకీతో పోలుస్తున్నాడు. అండర్ మై విండో ఏ క్లీన్ రాస్పింగ్ సౌండ్ ఈజ్ హీరింగ్, ఏ క్లీన్ రాస్పింగ్ సౌండ్, ఓ సౌండ్ పాత అవుతుంటే సక్ సక్ మన సౌండ్ వస్తుంటది, అన్ప్లెజెంట్, ఒక హార్ష్ సౌండ్, ఆ సౌండ్ వింటున్నాడు. ఏక సౌండ్ తన తండ్రి తన వారు చేసినటువంటి, యూ కెన్ సీ హియర్ వెరీ గుడ్ ఇమేజ్ యూ కెన్ ఇన్ దిస్ ఎలాగ తవ్వుతున్నారో, యూ కెన్ సీ ద ఇమేజ్.
like how is his father and father and grandfather with a spade they are digging the ground there to plant potatoes aa bangala dampulani pandinchadaniki pandini pandini teeyadaniki ela malli ani chestunnaru anedi ikkada cheptunnadu and idu observe chestunnadu when the spade spade is very very important anadu spade means para sinks into gravelly ground rough sand kankara lanti bhoomilo elaga spade tho vallu work chestunnaru ani cheptunnadu evaru when the spade sinks into gravelly ground my father digging who is digging my father digging rump among the flower beds aa bed aa floor akkada unnatundi aa field meed anamata bends low la ungutunnadu and comes up malli baitiki lestunnadu hey 20 years ave is recollecting stooping in rhythm oka aa bending anamata bending down mundu gongutunnadu vaalla tata vaalla tandri mundu gongutunnadu బైటికి లేస్తున్నాడు ఇద్దరు గురించి చెప్తుంటాడు ఈ రితం ఒక రకమైనటువంటి రికరింగ్ సీక్వెన్స్ ఉంది అక్కడ త్రూ పొటాటో డ్రిల్స్ పొటాటో డ్రిల్స్ అంటే పొటాటోస్ పండించేటువంటి ఆ ఏరియా ఫీల్డ్ అన్నమాట ఆ పొలం వేరే ఈ వాళ్ళ దగ్గర ఎక్కడైతే వాళ్ళ అతను తండ్రి తవ్వుతున్నాడు గుడ్ నెజిల్ అండ్ ద లగ్ ద షాఫ్ట్ రఫ్ గా ఉన్నటువంటి గుడ్ నెజిల్ అండ్ ద లగ్ ద షాఫ్ట్ షాఫ్ట్ అంటే లాంగ్ రాడ్ పోల్ అంటాం షాఫ్ట్ ఒక బాడీ ఆఫ్ ఎ వెపన్ వాళ్ళు వ్యాపారానికి ఉపయోగించే పని ఉంటారు ఎగైనిస్ట్ ది ఇన్సైడ్ డి వాస్ లెవర్డ్ ఫార్మ్లీ ఎలా హౌ దే ఆర్ వర్కింగ్ హార్డ్ లెబోరియస్లీ వర్కింగ్ హార్డ్ ఆ ఫిజికల్ వర్క్ ఎలా చేస్తున్నారు హార్డ్ లేబర్ ఎలా చేస్తున్నారు అని చెప్తున్నారు ఎగైనిస్ట్ ది ఇన్సైడ్ డి వాస్ లెవర్డ్ ఫార్మ్లీ హి వాస్ రికలెక్టింగ్ ఎలాగా హౌ హిస్ ఫాదర్ వర్కింగ్ హార్డ్ ఏ ఆన్ ద పొటాటో డ్రిల్స్ హి రూటెడ్ అవుట్ టాల్ టాప్స్ బరీడ్ ద బ్రిడ్జ్ డీప్ to scatter new potatoes that he picked that we picked hey elaga akra batte tagaretunna bangala tarthulu elaga ideyeyo meer image lenda chusaru kada image lo hey tagana avane anamata right this to scatter few potatoes that we picked loving their cold hardness in our hands wala బంగాళదుంపలు మట్టిలో అప్పుడే తగిలి ఎలా ఉంటాయంటే చాలా కూల్ గా ఉంటాయి చల్లగా హార్డ్ గా ఉండి దాన్ని ఎంజాయ్ చేస్తుంటారు చూసారా మనకి మన గ్రౌండ్నట్స్ తగ్గేటప్పుడు కూడా మనం ఆ గ్రౌండ్నట్స్ తాలూకు వాసన వర్షం పడేటప్పుడు వచ్చే వాసనలు ఇవన్నీ కూడా వ్యవసాయానికి సంబంధించినటువంటి గొప్ప అనుభూతులు అనమాట ఈ షేరింగ్ ఈజ్ టు స్కాటర్ న్యూ పొటాటోస్ దట్ వి పిక్డ్ లవింగ్ దేర్ కూల్ హార్డ్నెస్ ఇన్ అవర్ హ్యాండ్స్ ఆ హ్యాండ్స్ లో అవి వాళ్ళెంతో so this video will be useful for you not only for competitive examinations not only for academic examinations like semester examination but will be useful for you for your character building and your personality development thank you his grandfather tar tata gar antaru cut more turf turf ante lawn gat lawn grass లాన్ మీద ఎలాగైతే గడ్డి చాలా మెత్తగా ఉన్నటువంటి గడ్డిని వాళ్ళు కట్ చేశారట దాన్ నీ మ్యాన్ అండ్ ఫాదర్స్ ఫామ్ అంత ఈజ్ కంపేరింగ్ దాన్ ఎనీ అదర్ దాన్ ఎనీ మ్యాన్ అండ్ ఆ ప్రాంతంలో ఉన్నటువంటి అందరికంటే ఈజ్ గ్రాండ్ ఫాదర్ యూజ్ టు వర్క్ హార్డ్ సో వన్స్ ఐ క్యారీడ్ హిమ్ మిల్క్ ఇన్ ఏ బాటిల్ హి వాజ్ స్వీట్లీ రిమెంబరింగ్ బ్యూటిఫుల్ ఎక్స్పీరియన్స్ ఏం చెప్తారంటే ఒకసారి మనం కూడా మన పొలాల్లో పనిచేస్తున్నటువంటి తండ్రికి మన అమ్మకి మన తాతలకి కూడా మన మధ్యాహ్నం పూట ఉదయం పూట ఏదైనా వాళ్ళు పనిచేస్తూ అక్కడ ఉంటే మనం క్యారెస్ తో పట్టుకెళ్తూ ఉంటాం ఐదర్ మిల్క్ ఆర్ ఏదైనా వాటర్ కానీ ఏదైనా క్యారెస్ కానీ అలా ఒకసారి ఇద్దరు పట్టుకెళ్ళట ఎవరు సేమ స్కీని పోయేట వన్స్ ఒకసారి ఐ క్యారీడ్ హిమ్ మిల్క్ ఇన్ ఏ బాటిల్ కార్పొరేట్ స్లాపీ విత్ పేపర్ ఆ బాటిల్ కట్ట వాళ్ళ అమ్మగారు తల్లి ఒక పేపర్ బిగించి బాటిల్ లా కట్టింది ఈ స్ట్రైట్ ఎండ్ టు డ్రింక్ ఇట్ దెన్ కమ్ టు రైట్ అవే వెంటనే తాతగారు వచ్చి వితౌట్ ఎనీ వితౌట్ టేకింగ్ ఎనీ డిలే వెంటనే వచ్చి పాలి డ్రాంక్ ద మిల్క్ అండ్ అగైన్ స్టార్టెడ్ వర్కింగ్ ఏ రైట్ అవే ఫెల్టు అంటే వితౌట్ ఎనీ డిలే అంటే వాళ్ళు పనిచేసేటప్పుడు ఎటువంటి ఈ దే నెవర్ యూజ్ టు వేస్ట్ దేర్ టైం
అది ఇక్కడ వి షుడ్ అండర్స్టాండ్. అంతలా కష్టపడి అంత డెడికేషన్ తో డిటర్మినేషన్ తో వ్యవసాయం చేసేవారు ఆ పోయిట్స్ తనక ఫోర్ ఫాదర్స్ వాళ్ళ తనకు ఎన్సెస్టర్స్. ఎంత బ్యూటిఫుల్ గా హౌ బ్యూటిఫుల్లీ ఈజ్ ఎక్స్ప్లెయిన్. సో టు డ్రింక్ ఇట్ నికింగ్ అండ్ స్లైసింగ్ నీట్లీ హీవింగ్ సాట్స్ ఓవర్ హిస్ షోల్డర్ గోయింగ్ డౌన్ అండ్ డౌన్ ఫర్ ద గుడ్ ఆఫ్ డిగ్గింగ్. సో దే కీప్ డిగ్గింగ్ దే కీప్ డిగ్గింగ్ దే వర్క్డ్ వెరీ హార్డ్ దే an effort healing means an effort to pull work. So the cold smell of potato mold, the squelch and slap make with a sucking sound of soggy peat, the cuts of an edge through living roots awaken in my head, but I have no speed to follow men like them. Again my father worked with a spade, my grandfather also powerfully worked with a spade. Now he repents that he cannot continue his family tradition. Atanu tana family tana tradition sampradayanni continue cheyalekutunnanu anatvanti oka sorrowful feeling he is expressing here. He expresses, who expresses? Same as Heaney, the poet of the poem Digging. He expresses, I have no spade, I have a pen. And Chetranu. So again, he is concluding the poem. But his starting line says, between my finger and my thumb, the scrap and rush, I will dig with it. Not like a spade. Na degara unna paaru ledu. నా దగ్గర కలమే ఉంది, దాంతో నేను తవ్వుతాను. విత్ మై పెన్ ఐ విల్ డిగ్ మై పాస్ట్. నా గతాన్ని, నా గత స్మృతులను, నా తాలూకా ఫ్యామిలీ, నా కుటుంబ తాలూకా వారసత్వాన్ని, ట్రెడిషన్ సాంప్రదాయాన్ని, కస్టమ్స్ అండ్ ట్రెడిషన్స్, నా వారసత్వాన్ని, నా సాంప్రదాయాన్ని, నా కుటుంబం యొక్క మంచి అలవాట్లు నేను తవ్వుతాను, అవి నేను ప్రపంచానికి దాటి చెప్తాను. ఈవెన్ దో ఐ ఏ ఫ్యామిలియర్ ఫేమస్ ఏ నోబెల్ ప్రైజ్ విన్నాను అవ్వచ్చును, కానీ నేను వాటిని మర్చిపోలేను, గత స్మృతులు మర్చిపోలేనట్టు ఆయన ఈజ్ రికలెక్టింగ్, ఈజ్ రిమెంబరింగ్ వెరీ ఫాండ్లీ, చాలా ఆనందంగా ఆయన చెప్తున్నారు అనమాట. ఇవాళ ఇక్కడ చూడండి, దిస్ ఇమేజ్ ఎలా అంటే, ఒక వ్యవసాయదారుడు ఇన్ ప్యాడింగ్ ఫీల్డ్ లో ఎలా చేసుకుంటాడు. మీరు అందరూ ఉన్నారు, మీ యువర్ పేరెంట్స్ ఆర్ వర్కింగ్ లైక్ దాట్, బట్ యు ఆర్ స్టడీయింగ్ హార్డ్. యు మే హ్యావ్ బికమ్ మీరు చాలా పెద్ద పెద్ద ఆఫీసర్స్ అవ్వచ్చును, యు మే హ్యావ్ బికమ్ డాక్టర్స్ అవ్వచ్చు, యు మే హ్యావ్ బికమ్ ఏఎస్ ఆఫీసర్స్ ఆర్ గ్రూప్ వన్ ఆఫీసర్స్ ఆర్ లెక్చరర్స్, బట్ యు షుడ్ నాట్ ఫర్గెట్ యువర్ ఫ్యామిలీ ట్రెడిషన్, యువర్ ఫాదర్ హూ వర్క్డ్ ఫర్ యూ, హూ టాయిల్డ్ ఫర్ యూ టు ఎడ్యుకేట్ యూ. సో లైక్ దట్ హియర్ అవర్ పోయిట్ ఆల్సో ఇన్ దిస్ పోయిట్ బిగ్గింగ్ ఇక్కడ ఏం చెప్తున్నాడంటే, డిగ్నిటీ ఆఫ్ లేబర్ మేబీ జనరేషన్ గ్యాప్ ఉంది. ఈ మే బిలాంగ్ టు థర్డ్ జనరేషన్ ఆర్ సెకండ్ జనరేషన్, బట్ ఈ ఎక్స్ప్రెసెస్ డిగ్నిటీ ఆఫ్ లేబర్. సో రెస్పెక్ట్స్ డిగ్నిటీ ఆఫ్ లేబర్ ఇన్ దిస్. సో దట్ ఈస్ హౌ ఈస్ బ్రింగింగ్ ఎ స్లైట్ కంపారిజన్ బిట్వీన్ అగ్రికల్చరల్స్ అండ్ ఎడ్యుకేటెడ్ పీపుల్. నౌ కమింగ్ టు So in this you can, the poet highlights generation gap between agriculturists and educated. Thank you, my dear friends.